मोहब्बत बरसा देना तू, सावन आया है तेरे और मेरे मिलने का मौसम आया है। मोहब्बत बरसा देना तू, सावन आया है तेरे और मेरे मिलने का मौसम आया है। सबसे छुपा के तुझे मिले से लगानी है, प्यार में तेरे हद से गुजार जाना है। इतना प्यार किसी पे पहली बार आया है। मोहब्बत बरसा देना तू, सावन आया है तेरे और मेरे मिलने का मौसम आया है। क्यों एक पल की भी जुदाई सही जाए ना, क्यों हर सुबह तू मेरी सांसों में छाए ना। आ जाना तुम मेरे पास, दुआ इतना प्यारे में कैसे बताऊं जज्बात होए मेरे। मैंने खुद से भी ज्यादा तुमको चाहा, तू है सब कुछ छोड़ के आना तो शावाना। বাবুরে ছোট ছোট বাচ্চারা তো মহব্বত কম দেখতে গাইছে, আমি তো বুঝতেছি না বাবুরে এদের বয়সে থাকতে বুঝছে নি। আমরা যে সময় স্কুলে পড়তাম আর কি, তো আমরা তো আত্মীয় সঙ্গীত গাইতাম, তো এই বয়সে এখন এটা কি হইতেছে আল্লাহ রে ভাই। মহব্বত পারসাদে না তু হইতেছে এখন। আর আমরা জাতীয় সঙ্গীত গাইতে গাইতে আমাদের গলা শেষ না গাইলে যে মায়েরটা খাইতাম, যদি এমনি চুপ করে থাকতাম না, এক এক মায়ের পড়তে ব্যাক সাইডে এক এক মায়ের ওপর পড়তে বুঝলি দাগ বই যেত। আর হালার থালা গরমটা কি মহব্বত বারসাদে না তু গাইতেছে। ওরে ভাই রে, আবার কত জন দেখছে নি ছোট ছোট পিচ্ছি হয়ে গেল, আবার লিপসিং করতেছে গাইতেছে একসাথে। বাবুর মনে যে কনসার্ট হইতেছে, আল্লাহর তালা তোকেই জীবন বুঝতে।